자랑해 으 아 안전히 걸렸으면 아이고, 맛있겠다. 맛있지. 따뜻해. 안 뜨거워. 간이... 정말 맛있어. 형 담아주시면 제가 마무리는 할게요. 제가 닦는 걸로. 너무 맛있겠다, 이거. 너무 맛있겠다, 저는. 이 정도인데요? 손 여기다가 묻혀. 항상 하나 이렇게 갖고 다니는 것 같아요. 자, 그러면 저희가 드실 거예요, 아니면? 안 드셔도 돼요, 일부러. 이거는 이제 전복 내장으로 죽을 만든 거거든요. 그래서 이제 막 좀 약간 가볍게 드시고 시작하시라고. 예쁘다. 나 진짜 좋아하거든. 먹었다? 응. 우와. 맛있어? 진짜. 엄청 맛나. 대박이지. 맛있다. 뭐 내장 같은 것도 같이 들어가는 거 같은데? 어떠세요? 맛있어요. 맛이 엄청 진해요. 여러가지가 tenemos. 너무 맛있어. 맛있다. 인연이 물고기. parts. 오늘 이야기들, 전복 inappropriate.